హాయ్ ఎవ్రీవన్. ఈ వీడియో ముత్యంధార వాటర్ ఫాల్స్ మన వెంకటాపూర్ దగ్గర ఈ మధ్య అందరికీ తెలిసిందే. ఇది మేము 2018 ఆగస్ట్లో వెళ్ళాము. ఆ ఓల్డ్ వీడియోస్ అన్నీ గూగుల్ ఫొటోస్ నుంచి డౌన్లోడ్ చేసి ఈ వీడియో చేశాను. సీ అండ్ ఎంజాయ్. ఇప్పుడు రిటర్న్ కూడా ఇదేనా? రిటర్న్ కూడా ఇదేనా? మరి మనకి మనం రెండు వస్తాయి. డబ్బా ఖాళీ ఇబ్బంది. వీడియో తీద్దాం. పట్టుకుంటారు ఇక జరగమంటే చెక్కు తల్లి మెట్టు నేను మాత్రం షేక్ చేయట్లేదు. రోడ్ ఎక్కడ అలా ఉండడం వల్ల షేక్ అవుతుంది. చూసేవాళ్ళు ఎవరైతే చూస్తున్నారో తీసేటోడు షేక్ చేయకుండా వేయాల్సిందే అని చెప్తున్నారు కాబట్టి సో ఐ షోయింగ్ ద ప్రూఫ్. మనకు మెయిన్ రోడ్ వీరభద్రవరం నుండి ట్రాక్టర్లో రావాల్సి వస్తుంది. 8 కిలోమీటర్స్ ఉంటుంది. ఇక్కడ ఆగేసాక ఒక 1 కిలోమీటర్ బై వాక్లో వెళ్తే వాటర్ ఫాల్ రీచ్ అవ్వచ్చు. ఇక్కడకు పిల్లల్ని తీసుకెళ్ళకపోవడమే బెటర్ నా ఉద్దేశంలో. దాన్ని వాళ్ళు చూసేదాకా పోయేటట్లేం రా. దాన్ని చూడకుంటే రిటర్న్ అయ్యేటట్టు అవుతలేదు. ఇంకో కిలోమీటర్ అయినా నడిచేటట్టు. దూద్ సాగర్ కూడా పనికిరాదు. మీరు తీయాలరా ఈ షూటింగ్. వచ్చేసిందా? ఇది దాటాలా?
Waterfalls. Winter view. What's the view? The waterfall.